హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు నేను మీకు రవ్వతో ఈ విధంగా రింగ్స్ ఏ విధంగా తయారు చేసుకోవాలో స్నాక్ ఐటమ్ నేను మీకు చూపించబోతున్నాను. సో టేస్టీ రవ్వ రింగ్స్ ప్రిపరేషన్ చూద్దామా? దీనికోసం నేను స్టవ్ ఆన్ చేసుకుని ప్యాన్ పెట్టుకుని దీంట్లో 1 స్పూన్ గీ వేసుకోవాలి. సారీ అండి, నేనైతే బటర్ వేసాను. మీరు కావాలనుకుంటే గీ కూడా వేసుకోవచ్చు. సో 1 స్పూన్ బటర్ వేసుకోవాలి. బటర్ హీట్ ఎక్కిందండి. ఇప్పుడు దీంట్లో 1 స్పూన్ జీలకర్ర, ఈ విధంగా జీలకర్రని ఫ్రై చేసుకోవాలి. జీలకర్ర అయితే ఫ్రై అయిపోయింది. ఇప్పుడు దీంట్లో చిల్లీ ఫ్లేక్స్ ఈ విధంగా వేసుకోవాలి. 1 స్పూన్ వేసుకోవాలి. చిల్లీ ఫ్లేక్స్ కూడా ఒక 1 మినిట్ ఫ్రై చేసుకోవాలి. ఇప్పుడు చిల్లీ ఫ్లేక్స్ ఫ్రై అయిపోయాయి. ఇప్పుడు దీంట్లో 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, అల్లం వెల్లుల్లి పేస్ట్ కూడా బటర్లో ఫ్రై చేసుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్ ఫ్రై అయిపోయిందండి. ఇప్పుడు దీంట్లో రుచికి సరిపడినంత సాల్ట్ వేసిన తర్వాత ఒక్కసారి ఈ విధంగా మిక్స్ చేసుకుని ఈ వాటర్ బాయిల్ అయ్యే వరకు దీన్ని మూత పెట్టి కుక్ చేసుకోవాలి. ఇది బాయిల్ అవుతున్నది చూద్దాం. ఇదైతే బాయిల్ అవుతుంది. ఇది సూజీ రవ్వ అండి. దీన్ని ఏం చేయాలంటే ప్యాన్ ఫ్రై చేసుకుని చల్లారిన తర్వాత మిక్సీలో వేసుకుని ఈ విధంగా పౌడర్ చేసుకోవాలి. కొంచెం లైట్గా అది పరకుంటుంది కదా, సో ఈ విధంగా పౌడర్ చేసుకోవాలి. ఇప్పుడు ఈ పౌడర్ని ఫ్రై అవుతున్న వాటర్లో వేసేద్దాము. వేసే ముందు ఫ్లేమ్ తగ్గించుకోండి. ఇట్లా ఈ విధంగా కలుపుతూ వేసుకోండి, లేదంటే ఉండలు కట్టేస్తుంది. ఈ విధంగా రవ్వ వేసిన తర్వాత ఈ విధంగా కలుపుకోవాలి ఒకసారి. ఇప్పుడు దీని మీద మూత పెట్టేద్దాం. స్టవ్ ఆఫ్ చేసేటప్పుడు దీని మీద మూత పెట్టేద్దాం. మూత పెట్టి దగ్గరగా ఒక 5 మినిట్స్ ఇట్లా ఉంచేయాలి. మూత తీసి చూద్దాం. చల్లారిపోయింది. ఇప్పుడు దీంట్లో సన్నగా తురుముకున్న కొత్తిమీర వేసేద్దాం. ఈ విధంగా కొత్తిమీర చల్లుకున్న తర్వాత ఒకసారి చేతితో ఈ విధంగా బాగా కలుపుకోవాలి. చపాతీ ముద్ద కలుపుకున్నట్టుగా కలుపుకోవాలి. ఇలా కలుపుకున్న తర్వాత దీంట్లో ఒక 2 స్పూన్స్ బియ్యపిండి, ఇప్పుడు దీన్ని కూడా మిక్స్ అయ్యే విధంగా కలుపుకోవాలి. ఇప్పుడు ఈ మిశ్రమంలో బాయిల్డ్ అండ్ మ్యాష్డ్ పొటాటో కలిపేయాలి, మిక్స్ చేసుకోవాలి. దీంట్లో పొటాటో అయితే నేను ఒక 2 పెద్ద పొటాటోలు తీసుకున్నాను. అవి బాయిల్ చేసి ఈ విధంగా మ్యాష్ చేసి పెట్టుకున్నాను. ఇప్పుడు దీన్ని ఇందులో కలిపేద్దాం. ఇప్పుడు ఈ పొటాటో ఈ విధంగా అంతా కూడా మిక్స్ అయ్యే విధంగా కలుపుకోవాలి. సాఫ్ట్గా రెడీ చేసుకోవాలి. ఇప్పుడు దీన్ని చపాతీ ముద్దలాగా తీసుకుని ఒక ముద్ద దీన్ని పీట మీద ముందుగా
బియ్యం పిండిని ఈ విధంగా చల్లుకోవాలి. ఇప్పుడు దీని మీద ముందుగా మనం సిద్ధం చేసుకొని పెట్టుకొని రోల్ చేసుకోవాలి. ఈ విధంగా చపాతీలాగా ఒత్తుకోవాలి. ఎంత వీలైతే అంత పలుచగా ఒత్తుకోవాలి. సో ఇప్పుడు దీన్ని రింగ్స్ కింద రెడీ చేసుకుందాం. ఇట్లా ఒక గ్లాస్ తీసుకుని, ఇలా అంచులో ఉన్న గ్లాస్ అయితే మనకి ఈజీగా కట్ అయిపోతుంది. ఇట్లా ఇట్లా తర్వాత ఇప్పుడు దీంట్లో మరొక చిన్న మూతతో ఈ విధంగా మధ్యలో భాగాన్ని ఈ విధంగా తీసేయండి. ఇప్పుడు దీనివల్ల ఇది సర్కిల్ లాగా వస్తుంది. ఇట్లా ఇట్లా కరెక్ట్గా మధ్యలో పెట్టుకోండి. ఇట్లా ఇప్పుడు ఈ విధంగా సర్కిల్స్ లాగా అన్నిటినీ కూడా రెడీ చేసుకున్న తర్వాత నేను మీకు చూపిస్తాను. ఈ విధంగా రింగ్స్ లాగా చేసి పెట్టుకున్నాను చూడండి ఇట్లా. సో ఇప్పుడు వీటిని నేను ముందుగానే ఆయిల్ హీట్ చేసుకున్నానండి డీప్ ఫ్రైకి సరిపడా. ఇప్పుడు దాంట్లో ఈ రింగ్స్ని వేసేద్దాం. ఆయిల్లో వేసిన తర్వాత వీటిని రెండు వైపులు తిప్పుకుంటూ బ్రౌన్ కలర్ వచ్చే వరకు కూడా ఫ్రై చేసుకోవాలి. ఇది ఇంకా కొంచెం ఫ్రై అవ్వాలి. ఇప్పుడైతే ఇవి ఫ్రై అయిపోయాయి, తీసేద్దాం వీటిని. బొంబాయి రవ్వతో క్రిస్పీ స్నాక్ ఐటమ్ రెడీ అయిపోయిందండి. సో దీన్ని మీరు ఇంట్లో ట్రై చేయండి. ఇది చాలా టేస్టీగా ఉంటుంది. పిల్లలు అయితే చాలా ఇష్టపడతారు. ఈ విధంగా రింగ్స్లా ఉంటాయి కదా. సో ఇది మీరు ట్రై చేయండి. ఎట్లా వచ్చిందో నాకు కామెంట్ పెట్టండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ చేసిన తర్వాత పక్కనే ఉన్న బెల్ ఐకాన్ టచ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ.